వెల్కమ్ బ్యాక్ టు న్యూ వీడియో ఆఫ్ వీసీ గేమింగ్. ఇప్పుడు నేను నా గేమ్ ప్లే చూపిపోతున్నాను. మీకు ఎలా ఉందో కింద కమెంట్ సెక్షన్లో తెలపండి. బాగుంటుందని అనుకుంటున్నాను. ప్లీజ్ ఎంజాయ్ ది వీడియో. ఇప్పుడు చూద్దాం మన గేమ్ ప్లే. నేను యాక్చువల్గా M1 షార్ట్ గన్ మళ్ళీ MP40 ఎత్తుతాను. ఇప్పుడు నేను అసలు స్కిన్సే పెట్టుకోలేదు, AWM స్కిన్ తప్ప. ఇప్పుడు మనం ఈ గేమ్ ప్లే ఫుల్ బాగా ఆడదామని ట్రై చేస్తాను. మీకైతే గేమ్ ప్లే నచ్చుతుంది. నెక్స్ట్ నేను టిప్స్ అండ్ ట్రిక్స్ వీడియో పెట్టే ట్రై చేస్తాను బ్రో. ఈ వీడియోకి వచ్చేసి 100K లైక్స్ 100 లైక్స్ పెడతాను టార్గెట్. కంప్లీట్ చేస్తే నెక్స్ట్ వీడియో మీకు టిప్స్ అండ్ ట్రిక్స్ పెడతాను. ఫాస్ట్గా చేసేయండి. ఫాస్ట్గా చేస్తే బ్రో బ్రో డబల్ స్నేపర్ బ్రో, డబల్ స్నేపింగ్ నా కొడుకు. ఇప్పుడు వేద్దాం ఉండండి బ్రో, మన హెడ్ షాట్ తినిపిద్దాం వాడికి ఒక్క బడేట్ బ్రో. వేద్దాం ఉండండి బ్రో. వాడు నాకు ఫుల్ ల్యాగ్ అయిపోతాను బ్రో. అది తలకాయి అట్లా పగిలిపోలే బ్రో, అప్పుడు బాగుంటుంది. ఇన్హేలర్స్ తీసుకోలే బ్రో, మర్చిపోయినా. అయ్యో వేసిరు బ్రో, యాటం చేస్తారో నా కొడుకులు. అత్తమే కాదు వేసేసి ఉంటారు. పక్కనే వచ్చేసా బ్రో. వాడు క్రోనా వేసినాడు. క్రోనా పెద్ద తలకాయ నొప్పి అయిపోయింది కదా బ్రో. ఒక్క నిమిషం బ్రో, ల్యాగ్ అయిపోతుంది బ్రో, లేకపోతే హెడ్ షాట్ పడిపోతుంది. వాడు ఎస్కేప్ అయిదామని ట్రై చేసినాడు బ్రో. యాట్ నుంచి బ్రో ఇది బ్రో. లైక్ షేర్ అండ్ సబ్స్క్రైబ్ బ్రో టు వీసీ గేమింగ్. మీ నుంచి ఒక్కటి లైక్ షేర్ అండ్ సబ్స్క్రైబ్. ఒక్క లైక్ ఒక్క షేర్, ఎంతమందికి షేర్ చేయగలిగితే అంతమందికి షేర్ చేయండి, లైక్ చేయండి. ప్లీజ్ లైక్ షేర్ అండ్ సబ్స్క్రైబ్ బ్రో. ఇప్పుడు మనం గేమ్ కమెంటరీలోకి వెళ్ళిపోదాం. మనం వీడు డబల్ స్నైపింగ్ పెట్టుకొని డెజర్ట్ ఈగల్ యూజ్ చేస్తాను బ్రో. ఇది అన్యాయం బ్రో. డ్యామేజ్ చూడు బ్రో, ఏంటి గ్రిచ్చు బ్రో. ఇది భరించలేకపోతానా. బాబాడే బ్రో, హెడ్ షాట్ మాత్రం బాబాడే. ఇది థర్డ్ పార్టీ ఇదే బ్రో ప్రాబ్లమ్. రేంజే ఉండదు ఈ డెజర్ట్ ఈగల్లో. అటు నుంచి అయ్యా వీనికి హెడ్ తగిలిద్దాం బ్రో. వీనికి హెడ్ బ్రో, బ్రో హెల్మెట్ పగిలింది. 58 HP లక్. బ్రో వాడు హ్యాకర్ కదా బ్రో. వీడు హ్యాకరా కదా? వాడు ఎట్లేసా బ్రో హ్యాకర్ బ్రో. నిజంగా నాకు ఏంది బ్రో, ఇద్దరికి హెడ్ తగిలిచ్చేవాడు ఎట్లా బ్రో? అది MI2Bతో హ్యాకర్లా డాష్ నా కొడుకులు. నీకు హెడ్ ఇట్లా పడల్లా. సో ఎవరో యాక్సెప్ట్ చేద్దాం పాపం ఇట్లోడు. ఎవరు బ్రో? వీడే ఫ్రెండ్ రిక్వెస్ట్ పెట్టి వీడే చంపుతాడు బ్రో. నువ్వుడే నా కొడుకులు బ్రో. ఎట్లా బ్రో ఇది? వాడు ఎట్లా కొడుతున్నాడు బ్రో? నాకు అస్సలు అర్థం కాలే. నేను కొంచెం బయటకు వచ్చినా పడిపోయా. నాకు వెనకాల నుంచి AWM బ్రో. వీడు హెవీ స్నైపర్ బ్రో, హెవీ. వీడు సూపర్ కొడుతున్నాడు. ఇది హెడ్ అంటే. వీటి నుంచి జస్ట్ మిస్ బ్రో. ఫస్ట్ మనం వెళ్ళిపోదాం, మనకు హెల్ప్ లేదా. కన్ఫ్యూజ్ చేసుకోవడం. రాయ్ స్టార్ బ్రో, నేను రేపు మీకు రాయ్ స్టార్కి V బ్యాజ్ వచ్చిందంట బ్రో. రేపు మీకు రాయ్ స్టార్కి V బ్యాజ్ వచ్చిందే చూపిస్తా. రేపు రాయ్ స్టార్ గట్ V బ్యాజ్. అదే బ్రో, నేను మీకు రాయ్ స్టార్ UID కూడా చూపిస్తాను. సరే బ్రో, ఈరోజు ఈ వీడియో ఇట్లా ఎండ్ చేసేద్దాం. నాకు వీడియో ఫుల్ లెంతీ చేయడం నాకు అస్సలు ఇష్టం లేదు. ఓకే బ్రో, ఒక్క లైక్ షేర్ చేయండి బ్రో. ఒక్క లైక్ చేయండి. మీకు రేపటి నుంచి రిడీమ్ కోడ్ గివ్ అవే చేస్తాను. మళ్ళీ మీకు రాయ్ స్టార్ గాట్ V బ్యాజ్, రాయ్ స్టార్ UID కూడా చూపిస్తాను. ఓకేనా బ్రో? బాయ్ బ్రో. నెక్స్ట్ వీడియో ప్లీజ్ లైక్ షేర్ అండ్ సబ్స్క్రైబ్ టు వీసీ గేమింగ్ బ్రో. బాయ్ బ్రో, బాయ్.